기침과 가래를 완화하는 데 도움을 줄 수 있는 여러 가지 차가 있습니다. 이 중에서 기침 가래에 좋은 차 5가지를 소개해 드리겠습니다. 첫째, 생강차. 생강은 항산화 물질과 항염증 효과를 가지고 있어 기침과 가래를 완화시키는 데 도움이 됩니다. 또한 생강차에는 항균 효과도 있어 감염으로 인한 기침과 가래를 완화시키는 데 도움을 줄 수 있습니다. 둘째, 페퍼민트 차. 페퍼민트는 기관지를 이완시켜 호흡을 편하게 해주는 효과가 있습니다. 또한 페퍼민트 차에는 항균 효과도 있어 감염으로 인한 기침과 가래를 완화시키는 데 도움을 줄 수 있습니다. 셋째, 약숙차. 약숙은 면역력을 향상시켜 감염을 예방하고 기침과 가래를 완화시키는 데 도움을 줍니다. 약숙차에는 항균 효과도 있어 감염으로 인한 기침과 가래를 완화시키는 데 도움을 줄 수 있습니다. 넷째, 양배추차. 양배추는 무수한 비타민과 미네랄을 함유하고 있어 면역력을 향상시키는 데 도움을 줍니다. 또한 양배추차는 기침과 가래를 완화시키는 데 도움을 줄 수 있습니다. 다섯째, 석류차. 석류는 항산화 물질과 항염증 효과를 가지고 있어 기침과 가래를 완화시키는 데 도움이 됩니다. 또한 석류차는 면역력을 향상시켜 감염을 예방하는 데 도움을 줄 수 있습니다. 이러한 차들은 각자의 특징과 효능이 있으며 기침과 가래를 완화시키는 데 도움을 줄 수 있습니다. 그러나 만약 증상이 심각하거나 지속적으로 지속된다면 의사와 상담하여 치료 방법을 찾는 것이 좋습니다.